좋다. 여기도 명아주 나무 많네. 와, 다 명아주 나무이네, 여기도. 야, 씨. 아, 세상에, 이거 무슨 꽃이야, 이거는. 아우, 세상에. 어머나, 이것도 개울가에 뭐가 이렇게 많이 폈어. 이 명아주 나무래, 명아주 이게. 와, 여기가 지천이네요, 명아주가. 자, 시청자 여러분, 카메라맨 앞으로 좀 와보세요. 자, 시청자 여러분 안녕하십니까? 어제가 어버이날 예배. 어버이날 맞습니까? 어제 어버이날, 그럼 부처님 오시는 날. 저기 초파일이었나요? 그렇죠. 아, 야, 우리 구독자님들 안녕하십니까? 오늘 여자친구가 고생을 많이 하고 있습니다, 여러분. 많이 하고 있어요. 근데 예. 좋아요. 저기 오늘 어려운 지금 걸음을 하고 있는데, 네. 여기에 저를 좀 집중해 주세요. 예. 그거 이거 매일 나오는 여기서 거 한참 좋아요. 올라가면은 아프신 분이 계시죠. 두 분이서 몸이 아주 불편한 분들이 계세요. 맞아. 숲속에 아주 200년 된 그런 분들이 살고 계시는데, 가끔씩 저희들이 여기 이 골짜기 들어올 때 인사를 드리기도 하고 이러거든요. 오늘 마침 며칠 전부터 한번 찾아뵈려고 했었어요. 두 분이 그 전에 제가 나무도 빠게 드리고 그랬는데, 맞아요. 두 분이 몸이 영 좋지 않기 때문에 오늘 별거 아니지만은 여기 보면은 장아찌도 가져오고. 우리 여자친구가 근데 약간 흘렸어. 내가 똑바로 놨어. 그냥 놔둬요. 자꾸 만지면 공기. 이 비닐이 싸서 괜찮아요. 아니야, 밑에 흘렸어. 아, 그래도 자, 여기 장아찌 2통하고 라면 한 박스하고 뭐 별거는 아니지만은 서로 이웃 간의 정이 아니겠습니까, 여러분? 그러네. 오랜만에 건강이 좀 나아지셨는지 그것도 보고, 이 소천 또 왜 짊어지고 가느냐면 이분들이 몸이 많이 나빴다가 조금 나아졌다 이러거든요. 그래서 냉면이나 좀 끓여가지고 한 그릇씩 나눠 먹으려고 이러고 하고 있습니다. 우리 여사님 어려운 산행이지만 좀 고생 좀 해주세요. 도깨비님이 고생이네요. 배낭에 미고, 솥단지 미고, 라면 박스 이고, 손에 또 양 물건 쥐고, 이게 도깨비니까 할 수 있지. 남들은 안 올라갈걸. 와, 여기도 뭐 나물들이 많다. 엉겅퀴도 있고. 오가피. 이게 오가피 나물이에요? 이거 나물 해 먹을 수 있는 거예요. 근데 이거 연한 부분 나물 해 먹어요. 구멍이 있다고 봐야 돼요. 와, 이게 소리쟁이에요, 이게. 근데 말 너무 커가지고. 이게 엉겅퀴. 가시가 많은 엉겅퀴. 조심해서 그 장아찌 잘 들어요. 이왕 온 거 나물 공부 좀 합시다. 나물 공부. 어머!
이거 있다. 한량나물. 한량나무. 자, 잘 근데 찍어보세요. 근데 이게 한량나무가 멀리 너무 적당한 거리에서. 자, 초점 맞나요? 네, 이거 근데 지금 찍어줘야 먹을 수 있어요? 이게 또 뜯으면은 요 부드러운 부분, 요 그렇지. 나물은 요래 부드러운 부분은 무조건 먹어도 돼요. 맞아요. 자, 맞네. 요거는 오갈피. 오가피 저 인삼 이파리가 몇 개입니까? 5개죠. 5개. 나무 인삼이라 그러게 돼요, 이걸. 아, 맞아요. 자, 요 오갈피. 하나, 둘, 셋, 넷, 다섯 오갈피. 오, 쑥도 있고. 요거는 다시 말하자면 관량. 한량, 다른 말로 관나물. 한량. 자, 산골에 여기도 있다. 200년 외딴 집에 그 썸네일을 좀 찍으세요. 자, 이렇게. 세상에, 세상에. 이쁜 척 하지 마세요. 이것도 나물로 먹어요? 난 모르겠어요, 이거는. 그거 모르겠어요. 도깨비 좀 예쁘게 봐주세요, 여러분. 지금 산골 외딴 집 올라가고 있는데 200년 돼. 200년 집이에요. 이건 뭐이 많네. 이건 오갈피. 전부 오갈피. 오갈피 같이네. 오가피 좀 따면 안 될까? 나물 좀 근데 해먹게? 이것도 문제가 뭐냐면 저 밑에 주인이라는 사람 보고요. 여기에서 따지 않나? 아니. 그리 생각하면 안 돼요. 이 절도에 해당돼요. 절도 아시겠어요? 분명히 그런 거예요. 뭐든지 안 절도! 보면은 괜찮지만 무서워라. 보면은 절도예요. 절도. 이 한량나무가 연하고 맛있더라고. 명심하세요. 알았죠? 네. 그 산골에 묵밭이라 해도 그 작물이 있어서 더덕이나 이런 거 네, 맞아요. 큰일 나요. 지금. 아유, 무겁겠다. 카메라 밑으로 내려가지 마세요. 네. 몸이 좀 어떠신지. 그러니까 나도 그게 궁금해서 올라가는 거예요. 약간 젊은 분이 뇌졸중이 와가지고 몸이 안 좋았는데 지금은 많이 좋아지셨는지 궁금하기도 하고. 이런 집들은 다 같이 어차피 와, 초록빛이 너무 이쁘다. 우리 요때 오긴 처음이죠? 그렇죠. 겨울에 거의 겨울에 겨울에 오고. 나무 해드리러 오고 이랬으니까. 아니야, 수선화 필 때도 한 번 왔었잖아요. 일단 꺼주세요. 하나도 안 보이는구만. 좋다. 여기 파랗파랗. 어머나, 이거. 어머나, 흰 민들레다. 이거 보기 힘든데. 이게 진짜 약이 된다 그러더라고. 이따 이거 꼽아가야지. 다 왔네요, 뭐. 와, 연두색, 초록색 너무 이게 전부 이쁘네. 토종민들레네. 그러니까 토종이에요. 이게 진짜예요. 그림이 멋있어요. 도깨비님. 초록에. 나 원래 멋지네요. 멋있는 척 하는 사람이에요. 멋지네요. 진짜입니까? 와, 진짜 그림이다. 엉겅키, 요거 엉겅키예요. 엉겅키가 이게 그렇게 좋다 그러더라고요. 꽃피지요. 요거 꽃차도 해 먹어요. 여기는 토종이다, 민들레가 다. 힘들지요? 좀 쉬었다 가세요. 세상에 이렇게 멋있어요. 에이, 전봇대 나온다. 안 나와요. 야, 이 산자락 보세요. 시청자님, 나를 찍어주시면 세상에. 아이고, 두릅도 따시도 않았네. 두릅이 다 자랐어. 왜 안 따셨어? 따서 좀 드시지. 안녕하세요. 나 궁금해서 왔어요. 나 진짜 궁금해서 왔어. 라면 한 박스 가져왔어요.
그리고 내가 당근 장아찌가 맛있어서 그거 좀 싸왔어. 아우 세상에. 아우, 자격꽃도 피고. 산나무 장아찌를 사. 그거 좀 맛 좀 봐. 다행이시다. 네, 다행이시다. 안 아파서. 아, 걱정했는데. 이리 오세요. 자, 여기서 제가 썸네일 좀 찍어주세요. 자, 이렇게 멋있게. 또 뭐 라면 한 박스 들고 와가지고 있어요. 티낸다 그러나. 야, 세상에 여기는 두릅도 안 만드셨어. 안 드셨어. 소리쟁이도 많고 세상에 이거는 이제 도깨비님이 좀 찍어. 아니 자네가 이리 같이 찍어줘야지 멋있지. 머리 가서 머리. 세상에. 아 여기 수선화 피면 되게 이쁘던데 작약꽃이 폈네 여기 작약꽃. 이게 작약꽃이 아니야. 작약. 이게 자격이야? 내가 좋아하는 꽃 작약꽃. 저 너무 건들건들 하지 말고 저쪽 가서 좀 찍어주세요. 아, 세상에 이건 또 무슨 꽃이야 이거는? 이거는 뭐야? 우리 보살님이 다 심으신 것 같은데. 여기도 작약 있네 여기. 작약꽃이야. 작약. 오, 지금 멋있다. 작약. 거기 잠깐만 계셔보세요. 썸네일 찍어드릴게요. 작약이니까 뭐. 아니 여기 쳐다보세요. 저 집이 나와야 멋있어요. 네, 다 당연히 나오죠. 우리 저게 몇 년 된 집이야? 200년. 이게 수선화인가? 여기 이 집이 수선화가 굉장히 이쁘게 폈었었는데 옛날에. 아유 꽃 좀 봐. 작약꽃 좀 보세요. 이리 와 보세요. 그 자꾸 너무 그것만 찍지 말고 여기서 네. 날 좀 찍어줘 보세요. 이런 집이 보기 힘듭니다 이제. 보세요 완전히 진흙집이잖아요. 그니까. 딱 가면서 이렇게 한번 찍어보세요. 이렇게. 꽃좀 봐봐. 세상에 여기 소리쟁이도 많네. 불쑤시개 해놓으려고 저렇게 해놓으셨구나. 그거 아무데나 밟지 마세요. 그 식물 있어요. 있어요. 자 이제 자 여사님 여기서 한 폼을 잡아보세요. 내가 썸네일을 한번 멋있게 여기 우리 저 보살님 집에 자주 오기도 힘든데 포개 어이 냄새 좋아요. 얼굴 덜면 노출인데 이 집 몽오리가 올라오네. 아 여사님 화사합니다 내가 오늘. 이거 제일 좋아하는 꽃이야. 작약꽃. 자 올 때마다 아직도 굴빛집 못지않게 오래된 오래된지. 이 기둥이 보세요 얼마나 오래됐나 이게. 야, 참 대단한 집들이 아직도 있어요. 이렇게 봐봐. 예, 들고 들어가세요. 오 안녕. 반갑네. 아, 나무 작년에 빠게 된 거 다 뗐네. 이것도 가져가세요. 강아지들이 순하게 생겼네. 우리 여사님이 다 맛을 한번 보여드려야지. 어떤지. 여사님, 야 여사님, 뒤로 빠고.
야, 이 집도 참 대단한 집이야. 응? 대단한 집이야, 아주.